กิดเป็นคนนั้นยากจริงนา พบพุทธศาสนายิ่งแสน แสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้บังเกิดมีแก่ต้านสาธุชนพุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะกั๋นตางสถานีวิทยุ ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดฝายหิน หลังมหาวิทยาลัยเจียงใหม่ ในวันนี้ก็เป๋นมังคละทิฐิ ชัยมงคล ฤกษ์งามยามดี เ เป๋นวันทิฐิขึ้นปี๋ใหม่แก้ว มาจุจอดลอดเติง หมู่เฮาต้านตังหลาย ตกต้าเป๋นวันปุ๊ดตี้ 1 มกราคม พุทธศักราช 2568 เป๋นวันเดือน 4 เหนือออก 3 ค่ำ ในวันนี้ ก็ได้มาปะมาปบกับปี้น้องต้านสาธุชน ต้านผู้ฟังตังหลาย ก็ขอเจริญสุขสวัสดี สวัสดีปี๋ใหม่ กับป้อแม่ปี้น้องศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ได้สดับฮับฟังกั๋นอยู่ในขณะนี้ ก็ผ่านป๊นไปในกิจกรรม ก๋านส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ ตุ๊กตี้ตุ๊กแห่งก็มีกิจกรรมเป๋นมังคละ นั่นก็คือก๋านได้ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ ด้วยก๋านสวดมนต์ข้ามปี๋ เปื้อเป๋นสิริมังคละ และเป๋นมงคล ส่งต๊ายปี๋มะโรง 2567 ก็จะเข้าสู่ปี๋มะเสงงูน้อย ในปี๋ 2568 ในค่ำคืนระหว่าง 31 ธันวาคม 2567 ล่วงข้ามมาเถิงวันตี้ 1 มกราคม 2568 ตี้วัดสรีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ขวางอนุสาวรีย์ครูบาเจ้าสรีวิจัย ก็มีก๋านสูตรมนต์ข้ามปี๋ หื้อเป๋นมังคละ ก็มีศรัทธาญาติโยมมาสวดมนต์กั๋น ช่วงนี้ก็เป๋นช่วงหน้าหนาวตวยเนาะ ญาติโยมก็มีศรัทธามากปวงหลวงหลาย มาร่วมกั๋นในค่ำคืนของก๋านสวดมนต์ข้ามปี๋ และก็เจ๊าวันนี้ก็มีก๋านใส่บาตรตี้ขวางอนุสาวรีย์ครูบาเจ้าสรีวิจัย วัดสรีโสดา พระอารามหลวง โดยต้านผู้ว่าราชการจังหวัดเจียงใหม่ นำศรัทธาประชาชนมาใส่บาตร ณ ขวางอนุสาวรีย์ครูบาเจ้าสรีวิจัย วัดสรีโสดา พระอารามหลวง จังหวัดเจียงใหม่ หื้อเป๋นมังคละ เพราะเฮาเริ่มต้นในสิ่งตี้ดีประก๋านแรก ได้ใกล้ชิดกับพระรัตนตรัย ซึ่งมีองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นต้นเป๋นประธาน และได้น้อมนำกำสอนธรรมะโอวาทแห่งพระสงฆ์สามเณรเจ้าตังหลาย มีต้านเจ้าครูบาสรีวิจัยเป๋นองค์แตนของพระสงฆ์แห่งล้านนาไทย ตี้ได้มากราบสักการะปู๋จา ได้ใส่บาตรหยาดน้ำในมงคลทิฐิวันขึ้นปี๋ใหม่ เพราะพระรัตนตรัยเป๋นตี้เคารพบูชาสูงสุดของพุทธศาสนิกชน มารวมจิตรวมใจ๋กั๋นแล้วก็หื้อเกิดเป๋นสิริมังคละ เป๋นนิมิตตี้ดี และก็มีก๋านหื้อตาน ตานะ ก็เป๋นก๋านหื้อตานในเบื้องต้น ในก๋านทำบุญใส่บาตร เป๋นเริ่มต้นตี้ดีตี้งาม มีความสุขอกสุขใจ๋กับบรรดาต้านสาธุชน ปี้น้องเฮาต้านตังหลาย เพราะฉะนั้นในก๋านขึ้นปี๋ใหม่ทิฐิอันดี เฮาก็มีกิจกรรมตี้ดีตี้งาม หื้อบังเกิดขึ้น เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋วเฮา ตี้เฮาต้านตังหลายได้มาร่วมสร้างสิ่งตี้หื้อเป๋นมังคละ ในเป๋นก๋านทำบุญตักบาตรก็มีสิ่งตี้เฮาได้ยึดถือในเบื้องต้น เอาไว้สร้างบุญกุศล เอาไว้เป๋นเสบียงบุญหนุนชีวิตหื้อเฮาได้เจอกับสิ่งตี้ดีตี้งามในชีวิตของเฮา โดยก๋านหื้อตาน ภัตตาหาร ข้าวป๋าอาหารแก่พระเจ้าพระสงฆ์ เรียกว่าทำบุญตักบาตรวันเริ่มต้นขึ้นปี๋ใหม่ 1 มกราคม 2568 สอง นั้นเฮาได้ขอปอนจากบุพการี ผู้ใหญ่ตี้เฮาเคารพนับถือ มีพระเจ้าพระสงฆ์ มีครูบาสังฆะ และก็ในเจ๊าวันนี้ต้านผู้ว่าราชการจังหวัดเจียงใหม่ ก็ได้อำนวยอวยพรในวันขึ้นปี๋ใหม่ หื้อความสวัสดีกับปี้น้องชาวจังหวัดเจียงใหม่ ผู้แสวงบุญตังหลาย ได้มาใส่บาตรตี้ขวงอนุสาวรีย์ครูบาเจ้าศรีวิชัย วัดศรีโสดา พระอารามหลวง และก็เป๋นก๋านหื้อความเคารพนับถือผู้นำบ้านเมือง และก็เป๋นก๋านหื้อโอกาสได้ล่วงเกินด้วยก๋ายวาจาใจ๋ ในขวบปี๋ ก็มีก๋านหื้ออภัยหื้อปอนซึ่งกั๋นและกั๋น แล้วเมื่อเฮาได้หื้อตาน ได้ฮับวรธรรมอันดีงาม แล้วก็ได้มาทบทวนเรื่องราวในชีวิตของเฮา ในวิถีชีวิตตี้ผ่านพ้นไปในรอบปี๋ เรื่องราวต่างๆ ได้ผิดพลาด หรือว่าได้ทำสิ่งตี้มันบ่ดีบ่งาม เฮาก็จะได้สลัดปัดทิ้งไป แล้วก็เอามาปรับปรุงในก๋านเปลี่ยนแปลงในก๋านดำเนินชีวิตในทิถีวันขึ้นปี๋ใหม่นี้ไปหน้า หื้อได้เจริญรุ่งเรืองสืบไป นอกจากนั้นเฮาจะหันได้ว่าวันขึ้นปี๋ใหม่นั้น เฮาก็จะแต่งตั๋วเสื้อผ้าอาภรณ์ตี้สดใส งดงาม หื้อเป๋นสิริมงคล ในก๋านเริ่มต้นชีวิต บ่ได้หม่นเล้าเศร้าหมอง เป๋นของขวัญปี๋ใหม่หื้อกับตั๋วเอง ได้ใส่ผ้าใหม่คว้าใหม่ เอาเข้ามาในชีวิตในครอบครัวของเฮาตวย แล้วนอกจากนั้นเฮาก็ได้มีก๋านวางแผนก๋านใช้จ่ายในด้านปัจจัยเงินทอง หื้อมีแผนก๋านใช้จ่ายในตลอดปี๋ หื้อมีก๋านใช้จ่ายตี้บ่ฟุ่มเฟือยในก๋านดำเนินชีวิตของเฮา แล้วก็จะได้เจริญรุ่งเรืองโดยมัธยัสถ์ มีความพอเพียงในวิถีชีวิต ในก๋านประหยัดอดออมในก๋านใช้จ่ายทรัพย์สินเงินทองของเฮา นอกจากนั้นแล้วญาติโยมตังหลายก็มาขอปอนอันเป๋นสิ่งศักดิ์สิทธิ์จากต้านเจ้าครูบาศรีวิชัย อันเป๋นต๋นบุญแห่งล้านนาไทย ตี้เฮาเคารพศรัทธา และก็จะบ่หื้อเฮานั้นได้พลั้งเผลอขาดสติในก๋านดำเนินชีวิตไปตลอดปี๋ ได้อธิษฐานสำรวมในวาจ๋า พูดดี คิดดี และทำดี ก๋ายวาจ๋าใจ๋เฮาก็จะบริสุทธิ์ งดเว้นจากกำอู้กำจ๋าตี้บ่ดีบ่งาม ตี้จะไปกระทบกระทั่งต่อญาติมิตรเปื้อนร่วมข้าง คนทำก๋านทำงานตวยกั๋น ถือว่ามันบ่เป๋นมงคล ก็อู้ม่วนจ๋าหวาน อู้ดีจ๋าดี ได้นำพาชีวีเราตลอดปี๋ เป๋นมงคลตลอดไป ก็ไปกิ๋นข้าวกิ๋นน้ำข้าวป๋าอาหารตี้เป๋นมังคละ บางต้านก็กิ๋นอาหารแก๋งบ่าหนุน ตำบ่าหนุน กิ๋นข้าวป๋าอาหารตี้หื้อเป๋นอุดมสมบูรณ์ในชีวิต เปื้อเอาฤกษ์เอาชัยในปี๋ใหม่กับครอบครัว นี่ก็เป๋นก๋านนำพาชีวิตหื้อเป๋นสิริมงคล ในก๋านดำเนินชีวิตในวันเริ่มต้นขึ้นปี๋ใหม่ของเฮาต้านตังหลาย ได้เวียนมาบรรจบครบรอบอีกวาระนึ่ง ตี้เฮาต้านตังหลายก็ได้ถือว่าเป๋นฤกษ์เป๋นมังคละ เป๋นมงคล สุนักขัตตัง สุมังคลัง สุปภาตัง สุหุตถิตัง สุขโน จะ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปะณิธีเต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตะเถ ปทักขิเณ เวลาตี้เฮาประพฤติชอบ จื้อว่าเป๋นฤกษ์ดี มงคลดี สว่างดี รุ่งดี ขณะดี คู่ดี บูชาดีแล้ว ในพรหมจารีบุคคลตังหลาย กายกรรมเป๋นปทักษิณ วจีกรรมเป๋นปทักษิณ มโนกรรมเป๋นปทักษิณ ความปรารถนาของต้านเป๋นปทักษิณ สัตว์ตังหลายทำกรรมอันเป๋นปทักษิณแล้วย่อมได้ประโยชน์ตังหลายอันเป๋นปทักษิณ เป๋นมังคละ เป๋นมงคล นี่ก็เป๋นฤกษ์งามยามดี เกิดขึ้นกับปี้น้องเฮาต้านตังหลาย ก็ขออนุโมทนาส่วนบุญกับพุทธศาสนิกชนทุกท่านได้ร่วมกิจกรรม เป๋นมังคละมงคลในทิถีวันขึ้นปี๋ใหม่ ตี้ขวางอนุสาวรีย์ครูบาเจ้าสลีวิจัย วัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ในวันทิถีฤกษ์งามดีวันขึ้นปี๋ใหม่ และวันนี้อาตมาภาพก็ว่าจะได้นำเอารสธรรมเตสนาอันเป๋นมังคละ เรียกว่าโลกวุฒิ เอามาแสดงธรรม เพื่อหื้อเกิดความวุฒิความเจริญ แก่พุทธศาสนิกชนตี้ได้เริ่มต้นวิถีชีวิตวันใหม่ เดือนใหม่ ปี๋ใหม่ ในปี๋ 2568 ตี้มาเถิงนี้ ก็จะได้นำเอาพระรสธรรมเตสนา เอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลาย ในลำดับนี้ไป ก็ได้เจิญจวนมวลหมู่เฮา เฮาเจ้าข้า ได้สดับรับฟังพระรสธรรมเตสนา โลกวุฒิ ความเจริญ ความเป๋นสิริมงคลสืบต่อไปเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หาพรหม ต๋นสลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ สมเด็จเลยพระข้าต๋นสลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ยั่วแย้ม ส่องไฟแก้มเปียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จองจอง ขอพระข้าอย่าเข่งขาม ขอเตสนาธรรมเตสน์ ขอหื้อฮู้แจ้งเจตใจ๋จง ต๋าวันลงค่ำไปแล้ว สุริยะแก้วก็มาลับเข้ายุคันธร ยอพนมก่อนก้มก๋ายเกล้า ขออาราธนา สาธุเจ้า เตสน์เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา บัดนี้ไปจะได้เตสนาธรรม โลกวุฒิ อันเป๋นมังคละในทิถีวันขึ้นปี๋ใหม่ หื้อเกิดความเป๋นมิ่งมงคล ความเจริญรุ่งเรืองแก่พุทธศาสนิกชน ต้านผู้ฟังตังหลายเป๋นลำดับต่อไปนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง หิตัง กะโร สังสาระปันธะนัง สิโน อะหัง วันตามิ สัพพะทา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสมิง กว่าโลกตังสาม กะโรติ ข้อกระตำ หิตัง หื้อเป๋นประโยชน์นะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธะนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดั่งเจื้อกมัดไว้ บ่สู่ได้เถิงนิพพาน แก่สัตว์โลกตังมวล เต้ามีแต่สัพพัญญู พระพุทธเจ้าหากได้ม้างเสียยังเจื้อกมัดไว้นั้น อันว่าข้า ก็ไหว้ยังพระพุทธเจ้าต๋นนั้น ศิรสา ด้วยหัวแห่งข้า สัพพะทา ในกาละจั่วเมื่อจะแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ต๋นใดก็ดี ได้เอาพระพุทธเจ้า เป๋นตี้จั้งตี้เปิ้ง ด้วยบทว่า พุทโธ เสฏโฐ นี้ ส่วนอันว่าคฤหัสถ์นักบวชฝูงนั้นก็หากจักได้ป๊นจากตุ๊กข์และโต้ษตังหลาย ในปัจจุบันนาและอนาคตา อันจักมาไปหน้าจะแล ธัมโม มหาโค รัตนาติ โลเก สังสารันโต ปิตารายิ สะรัตนัง วา ธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันพระพุทธเจ้าเตสนาดีนัก มหารัตโน หากเป๋นแก้วดวงยิ่งดวงผาเสริฐนา อาจนำเอาสัตว์โลกตังหลายหื้อป๊นจากฝั่งน้ำมหาสมุทรคงคา สากละกำนา คือว่านิพพานเจ้าอันบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์และนักบวช มีต้าวพญาเสนาอามาตย์เป๋นประธาน แม้นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ศรัทธาเอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง โดยบทว่ามหาโค รัตโน ติ โลเก สังสารันโต วิวาระยัง สัพพะสัตตะนา วา อัปปะมัตตัง ปะนะมามิ ธัมมัง อะหัง อันว่าข้า วันตามิ ศิรสา สัพพะทา ดังนี้ไปจะไจ้ ก็จักป๊นกังวลอันตราย ตั้งแต่ปัจจุบันนาอันนี้และอนาคตาอันจักมาปายหน้า ตราบต่อเต้าเถิงนิพพานบ่อย่าจะแล สังโฆ วิสุทโธ วะระ ทักขิเณยโย สันตินทริโย สัพพะมาลาปะหิโน กุเณหิ เนเกหิ สะมิทธิ ภัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกาแห่งพระพุทธเจ้า อันมีอินทรีย์หากล้ำงับโดยดี หื้อหันผละต่อหน้า หื้อเป๋นบุญเป๋นกุณ เปื้อสมฤทธีโดยอายุมั่นยืนยาว ประกอบด้วยข้าวของเงินคำ จ๊างม้าข้าคนมนเท ไพร่ฟ้าเหลือกว่าเต้าพญาเสนาอามาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้าเป๋นตี้เปิ้ง หาสงสัยบ่ได้ ศิรสา ด้วยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คะโต อะหัง อันว่าข้าก็ถือเอายังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นตี้จั้งตี้เปิ้ง แก่ข้า ติรัตนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลายป๊นจากตุ๊กข์และภัยยะกังวล อันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ร้ายเข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสกาอุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนะภวชาติอันนี้ ตราบต่อเต้ารอดนิรพานแด่เต๊อะ อิทัง โลกัง อันว่าโลกอันนี้ มุญจิสสามิ จุ่งป่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งข้าแด่เต๊อะ ปะรัง ไปหน้านั้นจุ่งหื้อป๊นจากกรรมเวรด้วยดี จุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งหื้อประกอบด้วยมิตรสหายมียาวเดือนอันกว้างขวาง หื้อประกอบไปด้วยเข้าของเงินคำอันมากเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันทามิ ขอไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละจุเมื่อจะแล ยะถา อันนั้นแล มีสันใด อะหัง อันว่าข้าก็ขอเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง ตั้งแต่ภวะชาติอันนี้ ตราบต่อเต้ารอดมหานิรพานเจ้าแล ตะโต นับแต่นั้นเล่า จุ่งหื้อได้ยังจีวิตจิตใจ๋ด้วย อันข้าร่ำเปิงเถิงใจ๋ยังพระธรรมเจ้า พระสังฆเจ้าตังหลายฝูงนี้ดังลือ จุ่งหื้อข้าประกอบไปด้วยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา นั้นแล มีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวลอันต้วนเตียวไปมาในวัฏสงสารอยู่จะใจ๋ จุ่งหื้อมีจีวิตยืนยาว จุภวะจาติบ่ขาด อย่าได้ประมาทในธรรมตังมวลจุ่งมีเต๊อะ ยะถา อันนั้นแล มีสันใด หิ มีด้วยแต๊แล สีลัง อันว่าหัวแห่งข้าอย่าได้เจ็บปวดสักเตื้อสักที จุ่งหื้อได้อยู่ดี อย่าได้เป๋นเปียธิโรคาสักเตื้อ จุ่งจักหื้อได้ป๊นจากเปียธิอันมีในหัวนั้นเต๊อะ หัตถะปาทา แม่นว่าตี๋นและมือ จุ่งหื้อได้ตั้งอยู่ด้วยดี อย่าได้มียังเปียธิสังภวะจาติ ตั้งแต่จาตินี้ตราบต่อเต้าอนาคตจาติไปไปหน้า จุ่งหื้อตรัสฮู้ธรรม 84,000 ขันธ์ อันพระพุทธเจ้าหากเตสนานั้นเต๊อะ เยนะรา อันว่าคนตังหลายฝูงใดได้ฟังธรรมกำสอนแห่งพระตถาคตา อันจื้อว่า โลกาวุฒิ ยิ่งดวงผาเสริฐนี้ ก็หากจักสมฤทธีด้วยเข้าของเงินคำ แก้วแหวนแสนสิ่ง จ๊างม้าข้าคนอันมากนักจะแล โลกาวุฒิสูตรเจ้าดวงอันผาเสริฐนี้ เต จะนะ อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปด้วยอริยธนะตังเจ็ดประก๋าน คือว่าสัทธาธนัง สีลธนัง หิริธนัง โอตตัปปะธนัง สุตตะธนัง จาคะธนัง ปัญญาธนัง เอตังธนัง อันว่าเข้าของฝูงนี้แล มีแก่ปุคคละผู้ใดก็หากจักจ๋ำเริญแก่ผู้นั้นจะแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าญิงจายก็ดี อัตตาริโตติ ก็เป๋นคน อัตตะลิโตติ ก็บ่เป๋นคนตกไร้เข็ญใจ๋ สังภวะจาติ อันว่าปุคคละฝูงนั้นก็จักประกอบไปโดย ข้าวของอันมากนักก็จะมีจะแล โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังพระธรรมเตสนา ดวงบานอันผาเสริฐนี้ อันจื้อว่าโลกวุฒิสูตรนี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสังภวะจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกภายหน้า ก็จักตั้งอยู่โดยสุขสวัสดีจุเมื่อจะแล ประก๋านนึ่ง ตั้งแต่นั้นไปไปหน้านั้นเล่า ก็จักได้เอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่งกว่าสุขตังมวลจั้นแล โย ปุคคโล อันว่าปุคคละญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาได้แต้มได้เขียน ธรรมดวงอันประเสริฐ อันจื้อว่าโลกวุฒิดวงอันงามประเสริฐนี้ โดยอันเจื้อใสศรัทธา แต๊ดังอั้น อันว่าคนตังหลายฝูงนั้น แม้นได้ไปเกิดจั๊นฟ้าไปบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย มักว่าจักประกอบไปโดยสรีสัมปติ ยิ่งกว่าเตวบุตรเตวดา พญาอินตา พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลก ลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขอยู่เมื่อจะแล หิ โดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันผาเสริฐกว่าต๊าวพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแล โย นโร อันว่าคนฝูงใดได้ถือเอายังโลกวุฒิ ธรรมโลกวุฒิอันดวงผาเสริฐนี้เป๋นตี้จั้งตี้เปิง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสสมิง ดังนี้ จุค่ำเจ๊าเอาเป๋นกรรมฐาน อันว่าคนตังหลายฝูงนั้น อัตตาริโต ตาสี ก็บ่จักเป๋นข้าสักตีแล ก็เต้าจักได้เป๋นเจ้าแก่ต้านจุภวจาติวัฏฏะ โดยมีแต๊แล จักเป๋นดังลือ และหื้อประกอบไปโดยสัพพัณณรังสีตังหกประก๋าน จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา ขออาราธนา พระพุทธเจ้าเตสนาสำแดงยังรสธรรมเตสนาโลกวุฒิ ดวงประเสริฐหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า อาหะ ก็กล่าวคาถาว่า ยะทิทัง สุขัง โลเก ปัจจขัง เม ภาวิสสติ สัพเพ เตนะ กุสเลนะ มะยัง สวัมหาเส ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยะทิทัง มักว่ายัง อิทัง ปุคคโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และโลกภายหน้า จึงขอโดยกำว่าปัจจาคัง ก็จักปลงลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพาน อันป๊นจากสงสารตังมวล ก็คือภัยยะในอบายตังสี่ และภัยยะอันมีในโลกนี้ก็ดี ภัยยะแต่โจรตังหลาย มีต้าวพญาเสนาอามาตย์เป๋นต้น คือว่ามากุบจิงเอาเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี ก็หากเป๋นโจ๋รจ๋ำปวกนึ่ง คือว่าโจ๋รแต่ผีกะผีเพื้อ อันก๋ำจัดยังจีวิตนั้นแล จ๋ำปวกนึ่ง คือว่าโจ๋รแต่ไฟไหม้หอเฮือนหื้อฉิบหายนั้นแล จ๋ำปวกนึ่งโจ๋รแต่ลักและตอ อันไปถูกต้องนั้นแล จ๋ำปวกนึ่งโจ๋รแต่เสื้อหนาม อันปักตี๋นมือหื้อใก้หื้อปองหื้อลำบาก จ๋ำปวกนึ่งโจ๋รแต่นักขัตตฤกษ์ไปบน อันมาข่มขวางจะต๋านั้นแล จ๋ำปวกนึ่งโจ๋รแต่จาวชนบท อันจักมาฆ่าหื้อต๋ายนั้นแล จ๋ำปวกนึ่งโจ๋รแต่คนอันมากระตำธรรมบ่ใจ้ธรรมกำสอน พระพุทธเจ้ามักว่ากระตำกองอันผิด แต่มาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำปวกนึ่งโจ๋รอันบ่ใจ้ปุริสะผู้ดีงามมากนัก มักว่าอวดอ้างยอต๋น ฮู้ว่าหลวกนั้น ตี้แต๊หากบ่ฮู้สังเป๋นดังอั้น ญาติถีตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจ๋รแต่จ๊างม้าร้าย งัวควายร้าย หมูหมาไก่ร้ายก็ดี โจ๋รแต่งูจักเข็บแมงป่อง ต่อแตนตังหลาย ก็หากเป๋นโจ๋รเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมักใค่ป๊นยังโจ๋รตังหลายฝูงกล่าวมานี้ หื้อได้จ๋ำเริญสังวาสสวาธยายด้วยคาถาดังนี้ สัตตรัตนาสัมปันโน สมิทธินามะ เตจนา ดังนี้ไปจะใจ๋เต๊อะ ก็หากจักได้อยู่ด้วยอายุมั่นยืนยาว ในภาวะอันนี้และภาวะไปหน้า ตราบต่อเต้ารอดมหานิรพาน บ่อย่าจะแล ประก๋านนึ่ง ปุคคละผู้ใด ใค่ป๊นจากตุ๊กข์หื้อได้เถิงสุขในจาตินี้และจาติหน้า หื้อจ๋ำเริญคาถาอันโอ สุขังโลเก ปัจจาขัง เม ภาวิสสติ นามิ สักกะเตหิ ไมหัง อิทธราวารัง อิทธาวารัง ดังนี้ไปจะใจ๋ อย่าหื้อหลงลืมเต๊อะ ก็หากจักได้ป๊นจากโจ๋รร้ายตังมวลฝูงนั้นจะแล สัจเจ ปุญญะขะยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิวา สัพเพ เตนะ กุสะเลนะ มะยัง ตัสสะ สะ ตะตัมหิ เส ดังนี้ แม้นว่าผู้ใดมีบุญสมปาน หากได้หอบยับมาแต่ก่อน ก็บ่ห่อนว่าจักได้ต้องโศกตุ๊กข์ตังมวล สักภาวะจาติ ก็เต้าว่าจักประกอบไปด้วยเข้าของเงินคำ จ๊างม้าฆ่าคนนั้นมาก อยู่ตั้งได้กิ๋น ได้กระทำบุญไปจะใจ๋ ตุมเห อันว่าต้านตังหลาย อันบุญหากได้กระทำมาแล้ว ด้วยคาถาว่าบุญแห่งข้าก็ดี อันว่าศีลแห่งข้าก็ดี อันข้าหากได้รักษาในกาละบัดนี้ จุ่งหื้อเป๋นอุปนิสัย ก้ำจูต้านตังหลายในจาตินี้และจาติหน้า ตราบต่อเต้ามหานิรพานจะแล สัพเพเตนะกุสเลนะ ด้วยบุญอันต้านตังหลายได้กระทำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จุ่งหื้อได้คุ้มขังรักษา จะนาต้านตังหลายตั้งแต่ปัจจุบันนะอันนี้และอนาคตาอันจักมาไปหน้าเต๊อะ เย ปุญเญนะ อันว่าบุญตังหลาย อันต้านตังหลายได้กระทำไว้แล้ว และยังมักใฝ่ยังบุญนั้นจุ่งได้แต้ม ได้เขียนยังธรรมะดวงประเสริฐ อันจื้อว่าโลกวุตถิสูตร เจ้าดวงประเสริฐนี้ไว้ก้ำจู ศาสนาพระโคตมะเจ้า หื้อรอด 5,000 วัสสาแด่เต๊อะ วัตตะโดยมีแต๊แล อันว่าตุ๊กข์ตังหลาย ขอจุ่งอย่าหื้อมีแก่สูต้านตังหลาย หื้อได้ประกอบไปโดยสุขจุภวาจาตินี้เต๊อะ อันว่าบุญอันต้านตังหลาย ได้กระทำมาเป๋นตี้เปิ้ง โดยอันแก้วตังสามเป๋นตี้เปิ้งสิ่งเดียว จุ่งหื้อต้านตังหลายได้เถิงสุขตราบต่อเต้ารอดนิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋าย โดยอานุภาพอันได้ฟังพระธรรมเตสนาโลกวุตถิเจ้าก็จักมีจะแล โย นะโร อันว่าคนผู้ใดหื้อตานอันมาก หากหื้อโดยอันดีนัก เตวดาตังหลาย หากกระทำสักการะปู๋จาจุเมื่อ ก็เปื้อได้ฟังธรรมดวงอันประเสริฐนี้ คือว่าโลกวุตถิสูตร ได้สังวาสสวาธยายคาถาอันกล่าวไว้แล้วแต่หนหลังมา กะตัง หากได้กระทำบุญแต่กาละอันใด แม้นว่าได้กระทำไว้ตี้ใดตี้นึ่งก็ดี เมื่อปายลุนก็หากจักวุฒิจ๋ำเริญยืนยาว ได้ 120 ขวบเขา บ่ยินอิดยินหอดสักเตื้อ มีเสียงก่มเป๋นดังเสียงนกกาละเวก เป๋นเสียงก่มเป๋นดังเสียงนกกาละเวก ก็ยังประกอบไปโดยก๋ำลังเป๋นดังเมื่ออายุได้ 20 ปี๋ โดยเตจะบุญอันได้สร้างและได้ฟังธรรม รัสธรรมเตสนาโลกวุตถิดวงประเสริฐนี้ กันว่าได้เป๋นต๊าวพญาเสวยราชสัมปัตติ ก็หากจักยิ่งกว่าต๊าวพญาตังหลายตังมวลฝูงอันเป๋นมาแล้วนั้นแล แม้นว่าบ้านเมืองก็กั๋นกุ่งรุ่งเรือง โดยเข้าของสัมปัตติเต๋มไปโดยบ้านน้อยเมืองใหญ่ บ้านถี่ตี้เต๋ม ป้อแม่ไก๋ล่าเติงกั๋น แม้นว่าโจ๋รมาหาญป่าก็บ่ได้กระตำร้ายได้ โดยเตจะบุญธรรมดวงประเสริฐ โลกาวุฒิเจ้าดวงอันนี้แล รัตถัมหิ บ้านน้อยเมืองใหญ่ตี้นั้นก็จักได้ตั้งอยู่เสี้ยง 5,000 วัสสา ก็มีแล ราชา อันว่าต๊าวพญาต๋นนั้นก็จักได้เสวยยังราชสัมปัตติ บ้านเมืองจอบ ตัสสะ ราชธรรม 10 ประก๋าน ก็จักได้กระตำบุญไปจะใจ๋ในเมืองนั้นแล โย ปุคคโล อันว่าปุคคละ ผู้ใด เป๋นต้นว่าต้าวพญาเสนาอามาตย์ ตังประจานาราช สะข้วยเศรษฐี แม้นว่าสมณะพราหมณ์คฤหัสถ์ฆราวาสเจ้าเรือนก็ดี ได้ฟังธรรมดวงอันประเสริฐนี้ จื้อว่าโลกวุตติสูตร ด้วยใจ๋ศรัทธาเจื้อแต๊ดังอั้น นั้นว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละผลอันกว้างขวางมากยิ่งนัก เตวตา เตวดาอินตาพรหมตังหลายจุ่งฮักษายังบ้านเมืองหอเรือนและเขาตังหลายในกาละจุเมื่อแล ยะตา ในกาละเมื่อใด ส่วนนั้นว่าพระญาเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าต้านตังหลาย ได้ฟังธรรมดวงอันประเสริฐโลกาวุตติเจ้านี้ จุ่งหื้อได้ดับเสียยังตุ๊กข์ตังมวลด้วยบุญอันได้ฟังและได้สร้างธรรมโลกาวุตติสูตรดวงประเสริฐนี้ โย นะโร อันว่าคนฝูงใด มักได้เป๋นอุบาทว์กังวลอันตราย มักเป๋นเคราะห์เป๋นนามก็ดี จุ่งหื้อจวนกั๋นสร้างธรรมดวงนี้แล้วตั้งใจ๋ฟัง อันได้คบยำแยง แต่ดังอั้นหื้อได้ฟังเอาจุตั๋วอักขระพยัญชนะ อย่าหื้อหลงลืมเต๊อะ ก็หากจักประกอบไปโดย เข้าของเงินคำจ๊างม้าข้าคนและมิตรแก้วสหายอันมากนัก เสมอดั่งนายอนาถปิณฑิกัสสะมหาเศรษฐี และโจติกาเศรษฐีนั้น อันมีปราสาทอันแล้วโดยแก้วเจ็ดประก๋าน แวดล้อมยังปราสาทลอดจุปาย ใผบ่อาจจักกระตำร้ายได้นั้นแล ประก๋านนึ่งแม่นว่า ปื้นปราสาทก็หากจักเจือไปโดยแก้วผลิกะตังมวลจุกำจุปายอันหยาดเรืองใย ไปโดยต้นกัลปะรุกขะ มีเครื่องสะปะนานา ห้อยย้อยหย่อนแขวนจุตน มีลำคำสี่ตนหากตั้งอยู่ยังแจ่งปราสาท หาปุคคละผู้จักเทียบเตียมบ่ได้จะแล ตุมเห อันว่าต้านตังหลายจุ่งจักตำใจ๋ฟังธรรมโลกวุตติ จุปี๋จุเดือนจุวันจุยาม ธัมโม อันว่าโลกาวุตติธรรมดวงอันประเสริฐ อันพระพุทธเจ้าปฏิฏฐิตาหากตั้งไว้หื้อเป๋นตี้จั้งตี้เปิ้งแก่ปรณาสัตว์ตังหลาย เปื้อหื้อเขาได้ป๊นจากตุ๊กข์ หื้อได้เสวยสุข มักว่าฮับตับเสียยัง ภัยยะกังวลอันตรายตังมวลบ่เต้าแต่นั้น คือว่าฮับตับเสียยังโจรร้ายห้าประก๋าน 10 ประก๋าน ตั้งแต่ราชะโตเป๋นเก๊า ตราบต่อเต้าเถิงนานาอุปัททโวนั้นแล จุ่งปากั๋นสังวาสสวาธิยาย เมตตาภาวนายังโลกาวุตติดวงประเสริฐ ด้วยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง กะโร สังสาระปันธะนัง สิโน อะหัง อันว่าข้าวันตามิ สัพพะตา ก็นบน้อมไหว้ไปจะใจ๋ อย่าได้ขาด อย่าได้ประมาทหลงลืมแด่เต๊อะ ก็หากจักเป๋นคาถาฮับตับเสียยังอบายตังสี่ ฮับตับเสียยังภัยยะกังวลอันตรายตังหลาย ทุติยาบทถ้วนสอง ยะทิทัง ยะโต สุขัง โลเก ปัจจาขัง เม ภาวิสสะติ ยาจามิ เต วะรัง สักกา เตหิ มัยหัง อิทธา วะรัง ดังนี้ จ๋ำเริญจุค่ำเจ๊า เอาเป๋นกรรมฐานไปเต๊อะ ก็ฮับตับเสียยังโจ๋รร้ายตังหลาย และก็ฮับตับเสียยังอบายตังสี่ มีนรกเป๋นต้น ตติยคาถาอันถ้วนสามว่า ทุกขะรัง วัฏฏะ โลกัสมิง ติสะระณาตะยา ติสะระณา พะเลเนวะรัง สุขัง อนุภาวะโตติ ดังนี้ หื้อจ๋ำเริญสวดทิยายจุค่ำเจ๊า เอาเป๋นกรรมฐานเมตตาภาวนาไปใจ๋ๆ ตลอดต่อเต้าเสี้ยง 5,000 วัสสา ก็หากจักได้เถิงยังสักกาโมกขธรรมอันยิ่ง คือว่านิพพานเจ้าอันบ่ฮู้เฒ่าบ่ฮู้ต๋าย คือว่ายิ่งกว่าสุขตังมวลจะแล ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย ฝูงมีผญาปัญญา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อเจ้าสร้างโพธิญาณสมภารตังมวล วันนั้นเจ้าก็บ่ห่อนละเสียยังโลกวุตติสูตรอันนี้สักภวชาติ และสืบสืบกั๋นมา ก็เปื้อว่าหื้อไว้โผดสัตว์โลกตังมวล มักว่ากั๋วสัตว์โลกตังหลาย หลงตางเสียบ่ได้สู่เมืองฟ้าและนิพพาน เจ้าจึงกล่าวคาถาอันนี้หื้อได้ปู๋จา ฟังสังว่าสวดทิยายเมตตาภาวนา เปื้อหื้อฮับตับเสียยังหนตางอบายภูมิตังสี่แล โย นะโร อันว่าปุคคละผู้บ่ฮู้อักขระพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ศรัทธาในแก้วเจ้าตังสามประก๋าน กันว่าได้เฮียนเอาคาถาธรรมโลกวุตติสูตรนี้ได้แล้ว หื้อจวนกั๋นตั้งใจ๋เคารพยำนับถือเคารพปู๋จายังธรรมเตสนาโลกวุตติสูตรดวงอันประเสริฐนี้ โดยศรัทธาเลื่อมใสแต๊แล หื้อแป๋งเครื่องปู๋จาสักการะอาหาริตั๋ว หื้อนำมาตั้งไว้แต่งปู๋จาธรรมตังมวลอันดวงประเสริฐนี้ หื้อเจ้าต๋นเป๋นธรรมกถิกะเตสนา หื้อได้ต้องอักขระพยัญชนะแด่เต๊อะ แม้นว่าตายกะฝูงนั้นก็ดี หื้อได้ตั้งใจ๋ฟังตราบต่อเก๊าเถิงป๋าย อย่าหื้อได้ละเลยไปตี้ใดตี้อื่น มักว่าหื้อกึ๊ดเถิงยังเข้าของเงินคำงัวควาย อย่าได้กึ๊ดเถิงยังก๋านไร่ก๋านนา ก๋านเจ้าก๋านคน เต้าหื้อได้ใส่ใจ๋ฟังธรรมทุกอักขระพยัญชนะแต๊แล อย่าหื้อหลงลืมเต๊อะ ก็หากจักได้ป๊นจากกังวลอันตราย ตั้งแต่อันจาตินี้และจาติไปหน้า ตราบต่อเต้านิพพานเจ้า บ่อย่าจะแล กันว่าได้ตั้งใจ๋ฟังธรรมโลกวุตติดวงประเสริฐนี้ โดยใจ๋ศรัทธาแต๊ ก็หากจักฮับตับเสียยังตุ๊กข์ร้ายเข็ญใจ๋ตังมวล และก็ฮับตับเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นเมือสู่จั๊นฟ้าเสวยสัมปัตติ สุขตราบต่อเต้า อายุแห่งจั๊นฟ้าก็ได้ปันปี๋ติ๊บจะแล อันว่าอายุแห่งพญาอินทร์และเตวบุตรเตวดาตังหลายตังมวล อันอยู่เสวยสัมปัตติในจั๊นฟ้า มีจาตุมมหาราชิกาเป๋นต้น อายุแห่งเขามี 500 ปี๋ติ๊บแล อายุจั๊นฟ้าตาวติงสา ได้ปันปี๋ติ๊บเป๋นขนาด อายุแห่งจั๊นฟ้ายามา นั้นได้ 2,000 ปี๋ติ๊บ อายุแห่งจั๊นตุสิตาได้ 4,000 ปี๋ติ๊บเป๋นขนาด จั๊นนิมมานารตี อายุจั๊นนิมมารตีนั้นได้ 8,000 ปี๋ติ๊บ จั๊นปรินิมมิตวสวัตดีนั้นได้เถิง 6,000 ปี๋ติ๊บเป๋นขนาด ส่วนว่าตายกะฝูงใด หากใค่หื้อมีอายุมั่นยืนยาวเป๋นดั่งเตวบุตรเตวดาตังหลายฝูงนั้น ตายกะฝูงใดได้เสวยสุขในจั๊นฟ้า จักได้ลงมาเกิดในเมืองคน ก็จักได้ลงมาเกิดในขกูลอันประเสริฐ คือว่าขกูลเต๊าพญาสะข้วยเศรษฐีเป๋นหลังมีเป๋นดี บ่มีกำตุ๊กข์ไร้เข็ญใจ๋สะเตื้อนั้นแล ตุมเห อันว่าต้านตังหลายมักว่าริลอมเข้าของบ่เกิน มักลุมักซุ่มมักเป๋นอนตรายต่างๆ จุ่งจักจวนกั๋น ตั้งฟังยังมหาโลกวุตถีอันประเสริฐนี้ โดยใจ๋ศรัทธาอันอ่อนน้อมครบยำแต๊แล ก็หากจักป๊นจากกังวลอนตรายตังมวล ตั้งแต่ปัจจุบันนาอันนี้และอนาคตา จาติไปไปนา ตราบต่อเต้ารอดเนรปาน บ่อย่าจะแลนา มหาโลกวุตถีธัมโม อันว่ามหาโลกวุตถีธรรมดวงประเสริฐนี้ อันปัณฑิตะนักปราชญ์เจ้าตังหลาย หากจักกักจักก้อนใก้ออกมาในอภิธัมมาวุตถีสูตรนั้นแล เปื้อหื้อโผดยังคนมักเป๋นอนตรายภัยยะในโลกนี้ มหาโลกวุตถีสุตตัง นิฏฐิตัง ขีญาสังวัณณนา จ๋าด้วยวุตถีสูตรอันพระพุทธเจ้าเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ สาธุ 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 ก็ได้เอารัชธรรมเตสนา โลกวุตถี มหาโลกวุตถีสูตร เอามาเตสนาปั๋นฝากเป๋นของขวัญวันขึ้นปี๋ใหม่แก่มหาจนาจน จนะชนตังหลาย ตี้ได้สดับฮับฟังธรรมะกั๋นในเมื่อค่ำยามเย็นในวันนี้ เปื้อหื้อได้เป๋นมังคละมงคลกับต๋นกับตั๋วป้อแม่ศรัทธาสาธุชนตังหลายไปหน้า ก็ขอด้วยอานุภาพแห่งรัสธรรมมะเตสนา อันล่วงผาเสริฐนี้จุ่งได้ปกปักรักษาหื้อป้อแม่ปี้น้องศรัทธาได้อยู่เย็นเป๋นสุข ได้ฮับเป๋นมังคละเป๋นมงคลอันผาเสริฐ ต๋ามบาทบาลีคาถาแห่งพระพุทธเจ้าได้กล่าวไว้ในมังคละมงคลจักรวาลใหญ่ตี้ได้กล่าวไว้ว่า สิริทิติมติเตโจ จายะสิทธิ มหิทธิ มหากุณาปริมิตะปุญญาธิการัสสะ สัพพันตรายานิวารณะ สมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตวติงสะ มหาปุริสลักขณานุภาเวนะ ด้วยอานุภาพแห่งมหาปุริสลักษณะ 32 ประก๋านแห่งพระผู้มีพระภาคเจ้า ผู้เป๋นอรหันตะ ผู้ตรัสรู้ชอบได้โดยพระองค์เอง ผู้มีปุญญาธิการอันก๋ำหนดบ่ได้ ด้วยฤทธิ์อันใหญ่และคุณอันใหญ่ อันสำเร็จด้วยพระสิริพระปัญญาอันเป๋นตี้ตั้งมั่น พระปัญญาเป๋นเครื่องฮู้ พระเตจะ พระจายะ ผู้สามารถห้ามเสียยังสัพพะอันตรายตังหลาย อสีตยาพยัญชนานุภาเวนะ ด้วยอานุภาพแห่งอนุพยัญชนะ 80 อัตถุตตรสตมังคลานุภาเวนะ ด้วยอานุภาพแห่งมังคละมงคล 108 ประก๋าน สัพพัณณรังสียานุภาเวนะ ด้วยอานุภาพแห่งพระรัศมี มีพรรณะหกประก๋าน เกตุมาลานุภาเวนะ ด้วยอานุภาพแห่งพระเกศมาลา ทัสสะปารมิตานุภาเวนะ ด้วยอานุภาพแห่งพระบารมี 10 ประก๋าน ทัสสะอุปปารมิตานุภาเวนะ ด้วยอานุภาพแห่งพระอุปปารมี 10 ประก๋าน ทัสสะปรมัตถปารมิตานุภาเวนะ ด้วยอานุภาพแห่งพระปรมัตถปารมี 10 ประก๋าน ศีลสมาธิปัญญานุภาเวนะ ด้วยอานุภาพแห่งศีล สมาธิ ปัญญา พุทธานุภาเวนะ ด้วยอานุภาพแห่งพระพุทธรัตนะ ธัมมานุภาเวนะ ด้วยอานุภาพแห่งพระธรรมรัตนะ สังฆานุภาเวนะ ด้วยอานุภาพแห่งพระสังฆรัตนะ เตจานุภาเวนะ ด้วยอานุภาพแห่งพระเดช อิทธานุภาเวนะ ด้วยอานุภาพแห่งพระฤทธิ์ พลานุภาเวนะ ด้วยอานุภาพแห่งพระก๋ำลัง ญายะธัมมานุภาเวนะ ด้วยอานุภาพแห่งพระญายะธรรม จตุราสีติสหัสสะธัมมขันธานุภาเวนะ ด้วยอานุภาพแห่งพระธรรมขันธ์ 84,000 นวโลกุตตรธัมมานุภาเวนะ ด้วยอานุภาพแห่งโลกุตตรธรรมเก้าประก๋าน อัฏฐังคิกมัคคานุภาเวนะ ด้วยอานุภาพแห่งพระอริยมรรคมีองค์แปดประก๋าน อัฏฐสมาปัตติยานุภาเวนะ ด้วยอานุภาพแห่งพระสมาบัติแปดประก๋าน ชลภิญญานุภาเวนะ ด้วยอานุภาพแห่งพระอภิญญาหกประก๋าน จตุสัจจญาณานุภาเวนะ ด้วยอานุภาพแห่งพระญาณในสัจจะสี่ ทัสสะพลานุภาเวนะ ด้วยอานุภาพแห่งพระญาณมีก๋ำลัง 10 ประก๋าน สัพพัญญุตญาณานุภาเวนะ ด้วยอานุภาพแห่งพระสัพพัญญูตญาณ เมตตา กรุณา มุทิตา อุเปกขานุภาเวนะ ด้วยอานุภาพแห่งพระเมตตา พระกรุณา พระมุทิตา พระอุเปกขา สัพพะปริตตานุภาเวนะ ด้วยอานุภาพแห่งพระปริตรทั้งปวง รัตนัตตยสรณานุภาเวนะ ด้วยอานุภาพแห่งก๋านระลึกเถิงพระรัตนตรัย ตุยหัง สัพพะโรคะโสกุปัททวะ ทุกขโทมนัสสุปายาสาวินัสสันตุ โรคะโศก อุปัทวะ ตุ๊กข์โทมนัส อุปายาสตังปวงของต้านตังหลายจุ่งสิ้นสูญหายไป สัพพะอันตรายาปิวินัสสันตุ แม้เหล่าอันตรายตังปวงก็จุ่งสิ้นสูญไป สัพพะสังกัปปาตุยหังสมิจฉันตุ สัพพะดำริตังหลายของต้านจุ่งได้สำเร็จด้วยดี ทีฆายุตาตุยหังโหตุ ความเป๋นผู้มีอายุยืน จุ่งมีแก่ศรัทธาสาธุชนตังหลาย สะตะวัสสะจีเวนะ สมังคิโกโหตุสัพพะทา ต้านจงเป๋นผู้มีความพร้อมเพรียงด้วยความเป๋นผู้อยู่สิ้น 100 ปี๋ทุกเมื่อ อากาสะปัพพะตะ นวภูมิ กังกามหาสมุทตา อารักขกาเทวตา เทพเจ้าตังหลาย ผู้คุ้มครองสถิตอยู่ในอากาศ และบรรพตไพศาล ภูมิสถานแม่น้ำคงคามหาสมุทร สะตาตุมเห อนุรักขันตุ จุ่งได้ปกปักรักษาหื้อต้านสาธุชนคนฟังตังหลาย อยู่เย็นเป๋นสุขกั๋นทุกเมื่อเทอญ ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวตา ขอสัพพะมงคลจุ่งมีแก่ต้าน ขอเหล่าเตวดาตังปวง จงปกปักรักษาต้านตังหลาย สัพพะพุทธานุภาเวนะ ด้วยอานุภาพแห่งพระพุทธเจ้าตังปวง สะตาโสตถี ภะวันตุเต ขอความสวัสดี จงมีแก่ต้านสาธุชนตังหลาย ภะวะตุสัพพะมังคะลัง ขอสัพพะมงคล จงมีแก่ต้านตังหลาย รักขันตุสัพพะตา เตวตา ขอเหล่าเตวดาตังหลาย จุ่งปกปักรักษา สัพพะธัมมานุภาเวนะ ด้วยอานุภาพแห่งพระธรรมตังปวง สะตาโสตถี ภะวันตุเต ขอความสุขสวัสดีตังหลายจุ่งมีแก่ต้าน ภะวะตุสัพพะมังคะลัง ขอสัพพะมงคลจุ่งมีแก่ต้าน รักขันตุสัพพะเตวตา ขอเหล่าเตวดาตังปวงจุ่งรักษาต้าน สัพพะสังฆานุภาเวนะ ด้วยอานุภาพแห่งพระสงฆ์ตังปวง สะตาโสตถี ภะวันตุเต ขอความสุขสวัสดี จงมีแก่ต้านสาธุชน ต้านผู้ฟังธรรมะทุกๆ ท่าน นักขัตตยักขะภูตานัง ปะปะกะหะนิวารณา ความปกป้องบาปข้อตังหลาย แต่สำนักแห่งเหล่านักษัตริย์และยักษ์ และภูตได้มีแล้ว ปริตตสานุภาเวนะ หันตั๋วเตสัง อุปัทเว ด้วยอานุภาพแห่งพระปริตร จุ่งก๋ำจัดเสียซึ่งอุปัทวะตังหลาย แต่สำนักแห่งเหล่านักษัตริย์ และยักษ์และภูตเหล่านั้น นักขัตตยักขะภูตานัง ปะปะกะหะนิวารณา ความปกป้องบาปข้อตังหลาย แต่สำนักเหล่านักษัตริย์และยักษ์ภูตได้มีแล้ว ปริตตัสสานุภาเวนะ หันตั๋วเตสัง อุปัทเว ด้วยอานุภาพแห่งพระปริตร จุ่งก๋ำจัดเสียซึ่งอุปัทวะตังหลาย แต่สำนักแห่งนักษัตริย์และยักษ์และภูตเหล่านั้น นักขัตตยักขะภูตานัง ปะปะกะหะนิวารณา ความป้องกั๋นบาปข้อตังหลาย แต่สำนักแห่งเหล่านักษัตริย์ และยักษ์และภูตได้มีแล้ว ปริตตัสสานุภาเวนะ หันตั๋วเตสัง อุปัทเว ด้วยอานุภาพแห่งพระปริตร จุ่งก๋ำจัดเสียซึ่งอุปัทวะตังหลาย แต่สำนักแห่งเหล่านักษัตริย์และยักษ์และภูตเหล่านั้น สะตาโสตถี ขอความสวัสดีจงมีแก่ต้านสาธุชนตังหลายตี้ได้สดับฮับฟังพระธรรมเตสนา หื้อได้อยู่เย็นเป๋นสุขกั๋นด้วยอานุภาพวรปอนอันประเสริฐแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี้เต๊อะ ก็ขอหื้ออานิสงส์แห่งพระธรรมเตสนา ได้ปกปักรักษาปี้น้องต้านคนฟังตังหลาย ก็พักกั๋นสักกำก่อนเนาะ เดี๋ยวก็มาปะกั๋นในช่วงท้ายรายก๋าน สาระธรรมเสียงธรรมวัดสลีโสดา พระอารามหลวง โดยอาตมาภาพ ต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวงเนาะ บัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มอง